বন্ধুরা, লিংক ভাইরাল অইছে, গোপন ভিডিও একটা ভাইরাল অইছে। আপনারা নিশ্চয় থাম্বনেইলো আমার যেটা ফটো দেখছইন, তান তান দুইওজনর ভিডিওটা ভাইরাল অইগেছে। কিরকম কিলা কিতা আমি সম্পূর্ণ ভাঙ্গিয়া কইমু, আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাইবা এবং এক একটা করি শেয়ার করিয়া দিবা। তো চলউক্কা, সময় নষ্ট না করি ভিডিও স্টার্ট করা যাউক। কিতা খবর, আপনারা ভালা আছইন? আর আশা করি আপনারা ভালা আছইন। যেন দুইজন মানষর ভিডিও ভাইরাল অইছে, তাইন তাইন এখন আইয়া শর্ত আইয়া অখান করতইন তাইন হাজব্যান্ড ওয়াইফ, তাও মানা যার, কিন্তু আমি নাম লইতে পারতাম না, নাম লইলে অই যায় বেড়া, ফটোও দেখাইতে পারতাম না, ফটোও দেখাইলে বেড়া। নিশ্চয় আপনারা যদি social media Facebook use করা বা ইউটিউব ইউজ করা, তাইলে জানইন, দেখছইন খুব বেশি মানে ভাইরাল চলের। তো এর লাগি অউ বিষয়ে আমি থোড়া মাততে চাইয়ার, মাততে অখানউ চাইয়ার। দেখউক্কা, আজকের সময় ফেসবুক, মোবাইল সব বাচ্চারা চালায়, সব বাচ্চারার আতো প্রায় এখনকু মোবাইল থাকে, একবার না অইলে একবার তারা মোবাইল আতো লইন এবং তারা Facebook open করইন। ফেসবুক ওপেন করার পরে যদি এইরকম ভিডিও দেখইন, তাইলে বাচ্চারা এখন থাকি খারাপর দিকে দিয়া গই যাইবা, ঠিক নায়? একটা মানে আমি কুনু জাত মানে যারার ভিডিও ভাইরাল অইছে, আমি তান তানরে ইয়ো করার, অপমান করার লাগি আমি কুনু জাত ভিডিও বানাইয়ার না। আমি একটা সতর্কমূলক একটা ভিডিও বানাইতে চাইয়ার আর কি। তার মানে তান তানর কওয়া মতে তাইন দুইজন হাজব্যান্ড ওয়াইফ। আমার একটা প্রশ্ন, হাজব্যান্ড ওয়াইফ যুদিন অইন, তাইলে অত খারাপ ভিডিও একটা শ্যুট করিয়া মোবাইলো রাখলা কিতার লগে, করলা কিতার লগে? অত খারাপ ভিডিও শ্যুট, তাইন husband wife. Husband ওয়াইফে এমন খারাপ তো ভিডিও শ্যুট করিয়া মোবাইলো রাখার কথা না। তারপরে আইয়া তাইন তাইন আইয়া বয়ান অখানে দিছইন যেন আমরার মোবাইলটা চুরি অইগেছলো, আর চুরি অওয়ার পরে এই চুরে নিয়া যেছা করলেও ভিডিওটা আপলোড দিলাইছে মোবাইল থাকিয়া। আর এই আপলোড দেওয়ার পরে আস্তা social media viral অইগেছে, মানে তান তান হাজব্যান্ড ওয়াইফর যেটা আছলো আর কি, একদম কুকর্ম যেটা আর কি কওয়া যায়, ওটাও আর কি। আমি একটা মেসেজ দিতে চাইয়ার আপনারারে, যদি একটা জিনিস জানইন নি, আপনার গেছে যদি মোবাইল আছে, আপনে যদি এই মোবাইল কেউররে বিক্রি করইন, সেলস করইন সেকেন্ড হ্যান্ড হিসাবে, তে হি বেটায় আপনার মোবাইলো কিতা কিতা আছলো সব কিছু তথ্য হে পাইলিবো। ইটা খুব সতর্ক আপনারা থাকতে লাগবো। কারণ কিতা, আমি আপনারারে কই, যেন মোবাইলো সবর যেন খারাপ থাকে ইলা কিচ্ছু নায়, বহুত মানষর বহুত ইম্পর্টেন্ট কিছু ডকুমেন্টস থাকে, বহুত তথ্য থাকে, ইম্পর্টেন্ট বস্তু থাকে মোবাইলো আজকাল। আজকাল বর্তমান হিসাব অইলে যে সব কিছু মোবাইলো। আপনে যখন মোবাইলটা সেল করবা, এই মোবাইলটা সেলস করার আগে আপনে মোবাইলটা বারবার করি চাইলিবা, আপনে কিতা করইন ই সময়, সব কিছু ডিলিট করইন। একটা জিনিস জানইন নি, সব কিছু আপনে যখন ডিলিট করিলাইন, ইটা আবার রিইনস্টল করা যায়, ইটা আবার মোবাইলো আনা যায়। তারপরে আপনে যদি ফ্যাক্টরি রিসেট যদি মারইন, তারপরেও ইটা আবার আই যায়। এর লাগি আপনারা যদি আপনারা second hand mobile যদি সেলস করতে চাইন, আমি এখন ডাইরেক্টলি কইলে আপনারা না বুঝতে পারইন, এর লাগি যদি আপনারা মোবাইল কেউর গেছে বিক্রি করতে চাইন বা আপনারা যদি বুঝইন যে আমার এই মোবাইলো আমার কিছু গুরুত্বপূর্ণ আগে জিনিস আছলো, ইটা আমি ডিলিট করছি, ইগে পাইলিবো নি, তাইলে এক কাম করবা, যদি আপনার ধারে কাছে কম্পিউটার শপ যদি থাকে, তাইলে হনো গিয়া পরামর্শ লইবা। আপনার মোবাইল লাগে আপনে সফটওয়্যার মারি দিবা, একদম সব কিছু ক্লিয়ার করি তারপরে দিবা, আর নইলে আপনার যেটা গোপন তথ্য আছলো সব অইন্য জনে পাইলিবো। মাত অইলে একটা জিনিস আমি কইতাম, হাজব্যান্ড ওয়াইফর অত পার্সোনাল জিনিস, মানে ইটা একটা খারাপ ভিডিও শ্যুট করি মোবাইলো রাখার দরকার কিতা আছলো? আর তারপরে তাইন তাইন আইয়া ওপেন আইয়া ফেসবুক আইয়া মাতিতরা, তে এইভাবে তো বুঝা যায় তাইন ভাইরাল অইতা করি ইটা কররা। তো ভিডিওটা ভালা লাগলে শেয়ার করি দিবা। আমি মানে একটা মেসেজ দিতে চাইছিলাম আপনারারে, যেন যদিও আপনারা সতর্ক অইয়া থাকইন, তাইলে কুনু কিছু অইতো নায়। মোবাইল যদি কেউরে বিক্রি করইন, বারবার ভাবিয়া আপনারা এই কামটা করবা, নইলে আপনারারও যদি গোপন কিছু থাকে, তাইলে সব বার অই যাইবো।